បាទខ្ញុំបាទជាតំណានសូមជម្រាបសួរលោកអ្នកនាងកញ្ញាអ្នកស្ដាប់វិទ្យុអសីសេរីជាទីមេត្រីខ្ញុំបាទមួងណារ៉េតក៏សូមជម្រាបសួរលោកអ្នកនាងអ្នកស្ដាប់ទាំងអស់ជាទីគោរពរាប់អានយើងខ្ញុំសូមជូនកម្មវិធីផ្សាយសម្រាប់ព្រឹកថ្ងៃសៅរ៍ 5កើតខែភក្របត់ឆ្នាំរកានៅប្រសាទពុទ្ធសករាជ 2566ត្រូវនៅថ្ងៃទី 26/6 ខែសីហាគ្រិស្តសករាជ 2017 អង្គការសហប្រជាជាតិនិងសហរដ្ឋអាមេរិកថ្កោលទោសលើចំណាត់ការបិទអង្គការ NDI និងបណ្ដាញផ្សព្វផ្សាយព័ត៌មាននៅកម្ពុជាពលរដ្ឋសម្ដែងការសោកស្ដាយដែលក្រសួងផ្អាកការផ្សាយបន្តកម្មវិធីផ្សាយវិទ្យុអាស៊ីសេរីតាមស្ថានីយវិទ្យុ FM អតីតនាយករដ្ឋមន្ត្រីថៃអ្នកស្រីយីងឡាក់ស៊ីណាវត្រាបានរត់គេចខ្លួនចេញពីប្រទេសថៃដោយឆ្លងកាត់ប្រទេសកម្ពុជា លោកហ៊ុនសែនណែនាំឲ្យអាជ្ញាធរពិភាក្សាជាមួយម្ចាស់ផ្ទះបន្ទប់ជួលដើម្បីកុំឲ្យឡើងថ្លៃឈ្នួលយ៉ាងតិចរយៈពេល 2 ឆ្នាំក្រោយប្រាក់ឈ្នួលកម្មករត្រូវបានដំឡើងរួមនឹងព័ត៌មានមួយចំនួនទៀតបាទជាបន្តទៅទៀតនេះខ្ញុំបាទមុននារ៉េតសូមជូនព័ត៌មានពីស្ដាស្ថាប័នសិទ្ធិមនុស្សអង្គការសហប្រជាជាតិ អង្គការឃ្លាំមើលសិទ្ធិមនុស្សអន្តរជាតិសមាជិកសភានិងប្រតិភិសហរដ្ឋអាមេរិកបានចេញសេចក្តីថ្លែងការណ៍ថ្កោលទោសលើចំណាត់ការរបស់រដ្ឋាភិបាលកម្ពុជាដែលរឹតបន្តឹងសិទ្ធិសេរីភាពសារព័ត៌មាននិងលទ្ធិប្រជាធិបតេយ្យនៅកម្ពុជានិងអំពាវនាវឲ្យរដ្ឋាភិបាលលោកហ៊ុនសែនពិចារណាឡើងវិញចំពោះទង្វើអ្វីដែលខ្លួនកំពុងតែធ្វើលោកយើងសុជាមេត្តាមានសេចក្តីរាយការណ៍អំពីរឿងនេះ អ្នកនាំពាក្យឧត្តមស្នងការអង្គការសហប្រជាជាតិទទួលបន្ទុកសិទ្ធិមនុស្សថ្លែងថាស្ថាប័នមួយនេះកំពុងបារម្ភពីចំណាត់ការរបស់រដ្ឋាភិបាលកម្ពុជាដែលបានបញ្ឈប់សកម្មភាពរបស់វិទ្យាស្ថានជាតិប្រជាធិបតេយ្យ NDI និងការធ្វើទុកបុកម្នេញទៅលើប្រព័ន្ធផ្សព្វផ្សាយមួយចំនួនដែលរិះគន់រដ្ឋាភិបាលសេចក្តីថ្លែងការណ៍របស់ឧត្តមស្នងការអង្គការសហប្រជាជាតិទទួលបន្ទុកសិទ្ធិមនុស្សបារម្ភថាការបិទទ្វារវិទ្យាស្ថានជាប្រជាធិបតេយ្យធ្វើឡើងមិនទៅតាមនីតិវិធីត្រឹមត្រូវហើយក៏បារម្ភពីស្ថានភាពកាន់តែយ៉ាប់យ៉ឺនរបស់អ្នកការពារសិទ្ធិមនុស្សនិងសង្គមស៊ីវិលនៅកម្ពុជា ឧត្តមស្នងការអង្គការសហប្រជាជាតិទទួលបន្ទុកសិទ្ធិមនុស្សអំពាវនាវឲ្យរដ្ឋាភិបាលធានាពេញលេញនូវការគោរពសិទ្ធិពលរដ្ឋនិងនយោបាយព្រមទាំងសេរីភាពសារព័ត៌មានមុនពេលការបោះឆ្នោតជាតិឆ្នាំ 2018 ចូលមកដល់កាលពីថ្ងៃទី22ខែសីហាលោកហ៊ុនសែនបានថ្លែងចាត់ទុកកាសែត The Cambodia Daily ថាជាចោរហើយថាបើសិនកាសែតនេះមិនព្រមបង់ពន្ធជូនរដ្ឋទេត្រូវវិចបង្វិចចេញពីកម្ពុជា ក្នុងពេលជាមួយគ្នាលោកហ៊ុនសែនប្រកាសថានឹងមិនអនុញ្ញាតឲ្យមានទៀតឡើយបន្ទប់ស្ថានភាពសម្រាប់ការបោះឆ្នោតបង្កើតឡើងដោយបណ្ដុំអង្គការក្រៅរដ្ឋាភិបាលមួយថ្ងៃក្រោយការព្រមានរបស់លោកហ៊ុនសែននេះក្រសួងការបរទេសកម្ពុជាបានចេញលិខិតបញ្ឈប់សកម្មភាពរបស់វិទ្យាស្ថានជាប្រជាធិបតេយ្យ NDI ហើយជាបន្តបន្ទាប់មកទៀតវត្ថុក្នុងស្រុកដែលចាក់ផ្សាយកម្មវិធីវត្ថុរបស់បកប្រឆាំង របស់អាស៊ីសេរីនិង VOA ភាគច្រើនត្រូវបានក្រសួងព័ត៌មានបញ្ឈប់សកម្មភាពអាជីវកម្មរបស់ខ្លួនតែម្ដងចំណែកខ្លះទៀតបញ្ឈប់ការផ្សាយបន្តកម្មវិធីពីវត្ថុបរទេសទាំងពីរនេះដោយក្រសួងអះអាងថាវត្ថុទាំងអស់នេះបានរំលោភប្រកាសអនុញ្ញាតនិងកិច្ចសន្យាជាមួយក្រសួងក្រៅពីនេះវត្ថុសម្លេងប្រជាធិបតេយ្យ VOD របស់មជ្ឈមណ្ឌលកម្មវិធីដើម្បីប្រព័ន្ធផ្សព្វផ្សាយអេក្រិច CCIM ដែលផ្សាយតាមរយៈវត្ថុ FM ក្នុងរាជធានីភ្នំពេញនិងនៅតាមខេត្តមួយចំនួន ត្រូវបានផ្អាកទាំងស្រុងនៅថ្ងៃទី 24ខែសីហា សមាជិកព្រឹទ្ធសភាសហរដ្ឋអាមេរិកមកពីគណៈបក្សសាធារណរដ្ឋលោក John McCain ថ្លែងនៅក្នុងសេចក្តីថ្លែងការណ៍របស់លោកនៅថ្ងៃទី 25សីហាដោយសម្ដែងការព្រួយបារម្ភនិងខកចិត្តចំពោះចំណាត់ការរបស់រដ្ឋាភិបាលដែលបានបណ្ឌិតវិជាស្ថានជាប្រជាធិបតេយ្យចេញពីកម្ពុជា លោកថា NDI ធ្វើការងារដើម្បីលើកកម្ពស់នីតិរដ្ឋនិងប្រជាធិបតេយ្យនៅលើពិភពលោកហើយបានធ្វើការមានតម្លៃជាច្រើនដើម្បីធានានូវបូរណភាពនិងដំណើរការបោះឆ្នោតនៅកម្ពុជា លោក John McCain បញ្ជាក់ថាការបណ្ដេញ NDI ចេញពីកម្ពុជានៅពេលនេះវាបង្ហាញឲ្យឃើញកាន់តែច្បាស់ថាលោកហ៊ុនសែន កំពុងខ្លាចសង្គមបើកចំហនឹងការពិភាក្សាដេញដោលគ្នាហើយវាក៏បង្ហាញឲ្យឃើញដែរថាលោកហ៊ុនសែនកំពុងប្រើការគ្រប់គ្រងបែបផ្តាច់ការគៀបសង្កត់អ្នករិះគន់ខ្លួនសមាជិកព្រឹទ្ធសភាសហរដ្ឋអាមេរិកមកពីបក្សសាធារណរដ្ឋចាស់ភាសារូបនេះក៏ទទូចឲ្យប្រធាននាយដ្ឋាភិបាលសហរដ្ឋអាមេរិកលោកដូណាល់ត្រាំត្រូវតែផ្ញើសារខ្លាំងៗទៅកាន់រដ្ឋាភិបាលកម្ពុជាថាសហរដ្ឋអាមេរិកផ្តាច់ញាក្នុងការលើកកម្ពស់ប្រជាធ
นอปีนี้
ដែលបានបង្ហាញថាលោកហ៊ុនសែនគឺជាយុទ្ធនាការនយោបាយរបស់រដ្ឋាភិបាលលោកហ៊ុនសែនក្នុងការរឹតបន្តឹងបំបត្តិសម្លេងអ្នកឯករាជ្យនៅក្នុងប្រទេសនាយករងយូមែនរ៉ៃវ៉ៃប្រចាំតំបន់អាស៊ីលោកហ្វីរ៉ូប៊ឺសិនថ្លែងថានេះបង្ហាញឲ្យឃើញថាលោកហ៊ុនសែនកំពុងបង្កើនការប្រឹងប្រែងកម្ចាត់អ្នករិះគន់ទៅលើរបបដឹកនាំរបស់លោក យូមែនរ៉ៃវ៉ៃទទួលឲ្យរដ្ឋាភិបាលកម្ពុជាបញ្ឈប់នៅយុទ្ធនាការធ្វើបាបសម្លុតបំភ័យនិងគំរាមកំហែងទៅលើប្រព័ន្ធផ្សព្វផ្សាយអង្គការក្រៅរដ្ឋាភិបាលនិងអ្នកការពារសិទ្ធិមនុស្សនៅពេលនេះលោកហ្វីរ៉ូប៊ឺសិនថ្លែងថាអង្គទូតនិងប្រទេសម្ចាស់ជំនួយទាំងអស់គួរប្រាប់លោកហ៊ុនសែនថាបើគាត់មិនធ្វើឲ្យស្ថានភាពត្រឡប់មកភាពដើមវិញទេការបោះឆ្នោតឆ្នាំ2018ក្នុងពេលខាងមុខនឹងមិនអាចជឿទុកចិត្ត
ីស្តីការគណៈរដ្ឋមន្ត្រីលោកផៃស៊ីផានមានប្រសាសន៍ថាការលើកឡើងរបស់អ្នកទាំងអស់នេះកំពុងបង្ហាញនូវសញ្ញាពីការជ្រៀតជ្រែកចូលទៅក្នុងការបោះឆ្នោតនៅកម្ពុជាលោកថាការរីកគុណរបស់សហរដ្ឋអាមេរិកមកលើកម្ពុជាវាគ្មានអ្វីប្លែកនោះឡើយការសម្បត្តិចិត្តរបស់រដ្ឋាភិបាលគឺយើងឈរទៅលើព្រៃច្បាប់យើងឈរទៅលើអ្វីទៅដែលជាអត្តបិភាពរបស់កម្ពុជាពីព្រោះយើងមិនមែនជាសម្ព័ន្ធមិត្តឬក៏ជាមនៅរណបពីប្រទេសណាទេយើងឯករាជ្យហើយរឿងវិធីជាតិប្រតัยគឺប្រជាប្រដ្ឋខ្មែរបានដើរតួសំខាន់ណាស់នៅក្នុងនោះទាំងពីការចូលរួមរបស់ប្រជាពលរដ្ឋហើយជាការគ្រប់គ្រងនៃការបោះឆ្នោតក៏ដូចជាច្បាប់នៃការបោះឆ្នោតដូចជាការពិនិត្យមើលនៃការបោះឆ្នោតអានេះគឺជាផលប្រយោជន៍របស់ខ្មែរមិនមែនជាផលប្រយោជន៍របស់អាមេរិកចឹងឬផលចិនទេទោះជាយ៉ាងណាក្នុងពេលបិទបញ្ចប់ដំណើរទស្សនកិច្ចលើកទី4មកកាន់កម្ពុជាកាលពីថ្ងៃទី18សីហាអ្នករាយការណ៍ពិសេសអង្គការសហប្រជាជាតិទទួលបន្ទុកសិទ្ធិមនុស្សប្រចាំកម្ពុជាអ្នកស្រីរ៉ូណាស្មីតវិតម្លៃស្ថានភាពទូទៅនៅកម្ពុជាក្នុងពេលបច្ចុប្បន្នថានៅតែមានភាពតានតឹងដោយអ្នកស្រីបញ្ជាក់ថាប្រទេសកម្ពុជាហាក់កំពុងខិតដេញចិត្តស្ថានភាពគ្រោះថ្នាក់រីឯគណៈបក្សសង្គ្រោះជាតិក៏បានចេញសេចក្តីថ្លែងការណ៍នៅថ្ងៃទី25សីហាសម្ដែងការបារម្ភពីស្ថានភាពនយោបាយនៅពេលនេះគណៈបក្សសង្គ្រោះជាតិយល់ថាការគម្រាមបញ្ឈប់ដំណើរការកាសែត The Cambodia Daily ការបញ្ឈប់ដំណើរការវិទ្យាស្ថានជាតិប្រជាធិបតេយ្យ NDI រួមទាំងស្ថានីយ៍វិទ្យុមួយចំនួនដែលចាក់ផ្សាយកម្មវិធីវិទ្យុរបស់គណៈបក្សសង្គ្រោះជាតិរបស់វិទ្យុ AZ សេរីនិង VOA នឹងធ្វើឲ្យប៉ះពាល់ដល់ដំណើរការបោះឆ្នោតជ្រើសតាំងតំណាងរាស្ត្រអាណត្តិទី6ខាងមុខគណៈបក្សសង្គ្រោះជាតិស្នើរដ្ឋាភិបាលពិចារណាឡើងវិញនិងអនុញ្ញាតឲ្យអង្គការក្រៅរដ្ឋាភិបាលព្រមទាំងប្រព័ន្ធផ្សព្វផ្សាយទាំងអស់នេះដំណើរការឡើងវិញគណៈបក្សសង្គ្រោះជាតិដែលជាគូប្រជែងស្វិតស្វាញតែមួយគត់របស់បកកណ្ដាលអំណាចអំពាវនាវដល់សហគមន៍អន្តរជាតិជួយអន្តរាគមន៍ធ្វើយ៉ាងណាធានាឲ្យមានការគោរពសិទ្ធិសេរីភាពសារព័ត៌មាននិងលទ្ធិប្រជាធិបតេយ្យនៅកម្ពុជាជាពិសេសនោះគឺធានាឲ្យការបោះឆ្នោតជាតិឆ្នាំ2018ខាងមុខប្រព្រឹត្តទៅដោយភាពសេរីត្រឹមត្រូវនិងយុត្តិធម៌ខ្ញុំយេសជីមេតាអាស៊ីសេរីភ្នំពេញបាទតតងជាមួយនឹងចំណុចនេះផងដែរសមាជិកសភាអាមេរិក2រូបទៀតមួយរូបមកពីខាងគណៈបកប្រជាធិបតេយ្យគឺលោក Alan Levinson និងមួយរូបទៀតមកពីខាងគណៈបកសាធារណរដ្ឋគឺលោក Steve Chabot ក៏បានថ្កោលទោសទៅលើចំណាត់ការរបស់លោកហ៊ុនសែនដែលកំពុងរំលោភរដ្ឋធម្មនុញ្ញដែលធ្វើឲ្យប៉ះពាល់ដល់ដំណើរការបោះឆ្នោតជាតិខាងមុខសមាជិកសភាទាំងពីរបន្តថាជាង30ឆ្នាំកន្លងមកនេះរដ្ឋាភិបាលលោកហ៊ុនសែនបានបន្តបិទមាត់អ្នកហ៊ានតវ៉ាប្រឆាំងទាំងក្នុងនិងខាងក្រៅប្រទេសពួកគាត់អំពាវនាវឲ្យសហគមន៍អន្តរជាតិត្រូវតែតតាំងនឹងរដ្ឋាភិបាលលោកហ៊ុនសែនដែលប៉ុនប៉ងបំបិតសិទ្ធិសេរីភាពពលរដ្ឋកម្ពុជាដូច្នេះព្រោះពលរដ្ឋកម្ពុជាត្រូវតែមានសិទ្ធិទទួលបានការបោះឆ្នោតមួយប្រកបដោយភាពសេរីគ្មានការគំរាមកំហែងគ្មានការសម្លុតបំភ័យនិងបង្ក្រាបផ្នែកនយោបាយចំណែកឯអតីតរដ្ឋមន្ត្រីក្រសួងការបរទេសអាមេរិកនិងជាប្រធានក្រុមប្រឹក្សាភិបាលរបស់អង្គការ NDI អ្នកស្រី Madeleine Albright បានសរសេរលើគណនី Twitter របស់អ្នកស្រីនៅថ្ងៃម្សិលមិញនេះថាចំណាត់ការបណ្ដឹងអង្គការ NDI គឺជាបញ្ហាគួរឲ្យខ្វល់ខ្វាយមួយព្រោះប្រជាធិបតេយ្យមិនមែនជាអ្វីដែលជាផែនការរៀបចំពីខាងក្រៅនោះទេអ្នកស្រីលើកឡើងថាប្រជាធិបតេយ្យគឺជាអ្វីដែលប្រជាពលរដ្ឋខ្មែរបានសម្រេចជ្រើសរើសដោយខ្លួនឯងបានលោកអ្នកស្ដាប់ជាទីមេត្រីក្រសួងព័ត៌មានបានសម្រេចបិទការផ្សាយរបស់ស្ថានីយ៍វិទ្យុ FM 95.5 MHz នៅឯខេត្តសៀមរាបចំណែកឯវិទ្យុមួយទៀតនៅឯខេត្តឧត្តរមានជ័យបានបញ្ឈប់ការចាក់ផ្សាយបន្តព័ត៌មានពីវិទ្យុអាស៊ីសេរីនិងវិទ្យុសហរដ្ឋអាមេរិក VOA ហើយចាប់ពីថ្ងៃសុក្រទី25ខែសីហាម្សិលមិញនេះតទៅការបញ្ឈប់ការចាក់ផ្សាយព័ត៌មានបន្តពីវិទ្យុអាស៊ីសេរីនិងវិទ្យុសហរដ្ឋអាមេរិកនេះគឺដោយសារតែក្រសួងព័ត៌មានបានហាមប្រាមលោកហងសាវយុទ្ធមានសេចក្តីរាយការណ៍ជុំវិញព័ត៌មាននេះពលរដ្ឋខ្លះនៅស្រុកប្រាសាទបាគងខេត្តសៀមរាបសម្ដែងការសោកស្ដាយចំពោះក្រសួងព័ត៌មានដែលហាមឃាត់ម្ចាស់ស្ថានីយ៍វិទ្យុ FM នៅក្នុងខេត្តឲ្យបញ្ឈប់ការចាក់ផ្សាយបន្តព័ត៌មានពីវិទ្យុអាស៊ីសេរីនិងវិទ្យុសំឡេងសហរដ្ឋអាមេរិក VOA តទៅទៀតនេះ
ដែលមានប្រជាពលរដ្ឋរស់នៅក្នុងតំបន់ដាច់ស្រយាលនិងជាប្រចាំអ្នកភូមិត្រាចឃុំម្លាំងក្នុងចំណោមពលរដ្ឋខ្លះទៀតគឺលោកហ៊ានគៀលោកមានប្រសាសន៍នៅព្រឹកថ្ងៃសុក្រទី25ខែសីហាថាលោកតែងបើកស្ដាប់ការផ្សាយរបស់វិទ្យុអាស៊ីសេរីតាមស្ថានីយ៍វិទ្យុអង្គររដ្ឋា FM 95.5 MHz នៅខេត្តសៀមរាបជារៀងរាល់ថ្ងៃ លោកបញ្ជាក់ថាការផ្សាយរបស់វិទ្យុអាស៊ីសេរីធ្វើឲ្យគាត់យល់ពីស្ថានភាពនយោបាយសង្គមនិងរឿងរ៉ាវជាច្រើនដែលកំពុងកើតមាននៅជុំវិញខ្លួនប៉ុន្តែបើក្រសួងព័ត៌មានបញ្ឈប់លែងឲ្យវិទ្យុ FM ចាក់ផ្សាយកម្មវិធីរបស់អាស៊ីសេរីគឺជារឿងដែលសោកស្ដាយបំផុតស្ដាយឬតិតៗដែលច្បាស់តែយើងថាល្មៃក៏អាស៊ីសេរីស្ដាយថាយកចំចោមមិនបត់ហើយមិនស្ដាប់មិនស្ដាប់សោកស្ដាយបត់តពងហើយជាប្រឿនមានថាបីកើតអ្នកភូមិត្រាចម្នាក់ទៀតលោកសូតដូនមានប្រសាសន៍ថា ជារៀងរាល់ថ្ងៃទាំងពេលយប់និងព្រឹកគឺលោកតែងបើកស្ដាប់ការផ្សាយរបស់វិទ្យុអាស៊ីសេរីតាមស្ថានីយ៍វិទ្យុ FM ចំណែកកម្មវិធីផ្សាយរបស់វិទ្យុផ្សេងៗគឺលោកហាក់មិនចាប់អារម្មណ៍ទេលោកគីឈប់ឲ្យផ្សាយទេមិនធ្វើមកខ្ញុំនៅអ៊ីស្រាអែលនៅស្ដាប់ដល់អ៊ីស្រាអែលហ្នឹងតែមកពុំបាយបើកអស់ផ្សេងៗមើលតែស្ដាប់ទៅវាមិនមានសំខាន់ដែរចង់ឲ្យគេបើកទៅវិញគេនិយាយជួនស្ដាប់ព័ត៌មានលោកយ៉ាងឌិនអាយុ63ឆ្នាំជាអ្នកភូមិត្រាចម្នាក់ទៀតប្រាប់ថានៅពេលលោកបានស្ដាប់ការផ្សាយរបស់វិទ្យុអាស៊ីសេរីគឺធ
ปรมีนดลฮามปรามมันออยสถานีวิจุ FM ตามขัดคลาจะสายบรรทออปรมีนปีวิจุอาซิซิไรต่อเตาเตียนนี่ในงานทำไมบรรทายจะรับปรมีนเลยรับเงินในถ้าเงินเจ็ดรับเตาโจลดีมาจากสถานีวิจุองค์กรท่า FM เก้าสิบปรามจอยปรามเมกะเฮิร์ตนกแคดซิมเรียดเดอะคลอปแต่สายบรรทอกรรมวิธีระบบอาซิซิไรเจียจันชนะมกฮาวิบานปรับท่าสถานีวิจุระบบกวาดบันบัดยังสร่อง จับปิดไงตีมาเผยปรามใครใส่หาโดยซาไตกระซุงปอร์เมียนเจ้าประกันทาสถานีบรรจุนุเมียนกำหอบจำนายมาจากสถานีบรรจุกิรีดองไร FM 88.8จอยสามสิบเมกะเฮิร์ตนกไฮโดดอมเมียนเจย์ก็บ้านบรรจุกาบสายบรรทอปีกรรมวิธีระบบวิจุอาซิเซไรตั้งปีหยุดไงตีมาเผยบุญใครใส่หาปนไตสถานีนี้นกไตดำเนินกาบสายกรรมวิธีระบบคลุนดอดได้ ขยมทองสาวยุทธอาซิเซไรเรียกาปีไข่เซียมเรียบบัตรลงในนิ้งจิตติมิตรัยเปียปอนดังปัญหาในได้โปรเชียร์ปวดรุนในบรรดาแคดมูจำนวนโดยจิตแคดบัตรดำบ้องแคดกงปุงทมกงปุงจ้ามมันเป็นจัดจมพัวเวทีนาการระบบกระทรวงปรมิ้นแต่บ้านมันชบกาบไซระบบสถานีวิชุตามบรรดาแคดอย่างนี้รอมแคดพ่อในการอนุวัตฉบับปกวัดโยธาเวทีนาการนี่คือรถไต่ทัวร์ไอโปรรถบัตรบ้องจำนวนตกจัดเลือรถทาวิบาตะวิ่งบ้านสมดุลอันนี้เราจำสดับสิบใดเดียกาอัมปีเรื่องนี้ ในจงกร้าวในปอดเมียนบาลลูนในเนียงจิตติมิตรัยใจกรำจำนวนจำเรียงในตุลาการกรงพนมเปิงลูกรั่วปิสัตบานสำหรับปอมตีตัวลูกซูนสไรรัฐาประเทศกันแอปอำนาจขมายดักกุกปรามฉน้ำหนึ่งเป็นในลุยจำนวนดัดเลียนเรียนในขนมเรืองกระไดได้ร้องกาจับประกันทบานประมาทเมกองตอบกรมครัวซาบานหายกาสำหรับรัฐตุลาการในปีนี้ท่าจีพนายมวยได้ทวีไอประจิตปไตยหนึ่งยุติทวารสังคมดาวถอยกร่อยลูกมอมมินิรอดเรียกการจมเวงปอดเมียนนี่ ตามการกำหนดตุลาการกรุงพนมเปญประกาศตากรมเรื่องกระไดนี้นำมาองปีกฤษีลไทยที่มาเผยปรามใส่หาก่อนปัจจัยตุลาการบางปัญญีเปกาประกาศตากรมนี่ระหดดอลจิงกันละเมาดอยผมดังปีมูลและแฮดในทีพยูยาวข้อปีการจุดดมนังนกนองดำนักการในการจำนวนจำเรียการปีไทยที่มาเผยบ้วนใส่หาบรรทุกฉบับนายเจ้ากรมจำนวนจำเรียและตัวบรรทุกต้องเรื่องกระไดนี้วิลูกรูปิสัตย์โยคยิธา การสำไรไอลูกซูนสไรรัฐาเมียนโตนี่คือเมียนสำอางหายกรุบกรอนขนงการดับบรรทุกประชังเนี่ยนโยบายรูปนี่สระเปลกการไปเชียงนางลาวเมียนจำโลดโดยยูเทียเลือกตึกใดการไปเชียงแล้วดับบอลโออะไรหนึ่งโอตะเงาขนงสกเสียมปางไม่ปะอำนาจขมาแต่โรงการจอดประกันถาบานเมืองเงยยูเทียระโหดจอดประกันถาเมียนเมตัวคลาเจียเมตัวเจ้าแต่บานไปเปิดการไปไทยที่ดับมวยในไทยที่ดับปีไข่ใส่หาชนำปีปอนดับประปี ลูกซูนสไลรัฐาตระบาลปริญญาโรงในตุลาการกรมพรมไปลูกเสียงศอกจอดประกันใบบอดละเมิดการปิดไทยที่ระบายใส่หาคือบอดโยงยงอ่อนเปิดบอดอัครเจ้าบอดถวยคอยตึกเจ็ดกองทัพหนึ่งบอดละเมิดมวยเทียดคือโยงยงกับออยุทธ์ทึ่งสระบังกรอบในกรมพรมตวันลูกศอกสมเอือนประเทียนการยาลัยมีทีวีกรมในฉบับอมรินอ่างท่าลูกหนึ่งปีกรุยจะบอดจมวยโกนก็ได้จมุนสันมุนหนึ่งสำไรทานหนึ่งบรรทออประดังอดโตเทียด
ก็ปัจจัยลูกบัญชีท่าเสร็จประดังหรือมันประดังมันต่อคือเชียร์เพรียระบาลูกฟูนสไลด์รัฐาบรรทุกฉบับนาแพทย์เยียลูกฟูนสไลด์รัฐาคือนสไลด์นายจาริยาอาอังท่า นักสไลด์หนึ่งประดังมันต่อประช่างซากรามนี่นักสไลด์โยนเคยท้าอำนาจซากรามนี่วิหารด้วยจิตทวนหูหายไปโดยกรอนแต่ปราบปรัสเซตบัญชีมาเตยซ้อสถานสมุนโตนี่หักเลิกปีบอดละเมิดปุโรหมตวนหลับเตยจุดเทียนนักสไลด์นายจาริยาประดิษฐ์ท้าในเหมือนโนสเกียมลาวิโดยนักสไลด์จัดตกท้าเรื่องอายุได้ทว่าบานกาดลางโดยจมพัวหมกแบบนี้ ขมิ้นจำรุ่นใหญ่แค่ปีเอาขี้มันต้องม้อมที่จมหอกรู้สารเป็นลูกเช่นนั้นเป็นโกนเพราะสไลปีเนี่ยเพียดเนตเตียจ้างยมทั่วกาตอบาดอติมจับมดนึงเจ้ากรอมจำนวนจำเรียลูกโรปิสัตประกาศสารกรอมลูกบาสนาอยู่บอลเตอร์ดมนางอายกาคือลูกเสียงศกถาแต่ลูกเมียนเอาไว้ได้ตีก็ปัญไตเต้าบาลปีเดียญาโรรูปนี้ชายตอบถาปูเมียนเอาไว้จมตัวตี นกนุ่มบนตบซาบนาการสังเกตเคยท้านกไทยประกาศสากรมเนี่ยเก็บผมเคยเมียนวัดเมียนปรีญญาโรงมือรูปเทียบคือโลกเสียงเฮียงตีจิงเงียบเงาปรีญญาโรงรูปนี่แต่งจูรวมสเตอร์ครบดำเนการเลยในเตวิธีรหดลอดไงตาบนาการเลือองสกเดย์ลูกซูนสะพอนประเทศไตรตีกันนะปามนายขมายโยนเคยท้าตามเปิดเรื่องกันเลยนี่ตุลาการเหมือนกู้นานเลือกมอบิจารณารหดเชียนออกาจอดประกันเลย ดูบรรทัดทางการในวัดฉบับนี้ตุ่มนงตุลาการรวงจำบักเพลิงเคียวจิมุนปีบกกลนามันเนี้ยเออผลเยี่ยเปรียบประกาศตากรามโนทไงบรรทัดโดยนี่เรื่องระบาดลูกทุนสายท่ามันข้อปีเรื่องระบาดลูกคนแสนระบาดลูกวงโซดนังระบาดลูกเตียบางเต้ได้บานเมืองเงียบไปเชื่อบรอดขมายให้เปียกปอนหนังการชอบประกันการยุ่งยงไอเซ็งเซนี่ดึกช่อมจุ่มเยียบจังเวียขมิ้นพิจารณาการใหม่นะเราเปียไว้ได้ลูกทุนสายท่าบานเลือกล้างเต้ตุลาการกลัวตายตุ่มเละจำนัดการในเจ้าตายตุ้ยตะวิ เจตนาระบบตุลาการหักใบโดยเจียจำสนับบัญชีระบบธนาเหมือนเนี่ยแล้วติดตั้งตุลาการกรอบลมเป็นเตียงภายในคังขนงหนังสมใบปาริเวนตุลาการเอาคังเกล้าชมามเยี่ยมตุลาการบันเดงกรมนักกษัตริย์หนังเนี่ยได้เตาประลองบัตรสพีเจนมันเอาโชว์ประมูลพนมเอาคังมุกตีตาเชียนาตีชื่อในเตียมันอนุญาตเอาประพบประลองบัตรสพีดอนนักกษัตริย์ดูเล่าถัดกรอบบัตรบัญชีในการเดินบันตังซ้อนในศกนี้ตุลาการโรงการดีกุนธา อันวัชบาสสำรับแต่พิกีมาคางก่อปัญไตจุ่มพวงมันไตรตุลาการหรือพลังเงียสันในศกวิ่งอาจเงียนสรหดดอกปราปราตูรุสาบานดอกในขังขนมมันตบจุ่มลุ่มจุ่มเรียหนังเงียนสำเร็จตูรุสาบรูแต่นอมออยรำคาญดอกปาริยากะบรรทุกสาวนากาไทม์เจ็ดพองขยมมอมันนีรัตอาดีเซรัยพนมเป็นในประเทศไทยตีมาภัยปรามคายใส่หามาซาลมันนี่ ตลาดกากรมปูลบานเลือกเปลประกาศซาเดกาสมนมเรืองนสไรเตบันนี้เนื่องสตรีสกรรมจนในทลีบังเกาะจำนวนใบแนบเซิงเตียดดอยมันกับนัดเปลบรรทบปีโกนกระไดจำนวนปีเนี้ยมีนเพรกิจตัวคล้วนมันอาจโจรวมสถานการบานนสไรเตบันนี้เตร์ชมามปุนตเนียเกียบรรจุนมาดาวตลาดกากรมปูลเนื่องอังกุยขนมบรรทบสถานการบานมวยสันตุก็เตร์บรรจุนตรลับเตยปุนตเนียเกียบเป็นเพลียมบรรทบปีกาประกาศเลือกเปลซาเดกา กาปิดไงตีมาเผยปรำปีไข่กลมแพะสลาทอบานดำกอลกาสำไรระบาสลาดบุรีจันนีพนมเพ็งได้ปั้มเตียโตดาปุนตเนียกีจำนวนประมวยไข่เลยกรมสตรีบังเกาะจำนวนบุญเนี้ยรวมเมียนสไรเตบันนี้ลูกสไรกงจันท้าลูกสไรเบาชวีนั่นลูกสไรเฮงม้อมปิบัตรประมาทนั่งประชังในริชกาสาเทระ การในจอประกันนี้คือการล้างเจนปิกาตอวาสมอันตรากรมดอสไรวิเวียดในทลีดับบันบังเกาะเนื้อมุกสลากรงพนมเป็นการปิดน้ำปีป้อนดับมวยสกามจนในทลีบังเกาะจิจารันเนี่ยได้เลือกเนียตะความตรอนในสไรเตบันนี้เนื้อไอมุกตลากากรมปูลบานจัดตกกาสำไรประจำเตียตูปิบัตรเจประมาทหนึ่งปลาหังซาลือเหมือนไตรริชกาซาเทระนี้ถ้าทวีล้างขมิ้นแต่งสะใสขมิ้นแต่งพอต่างหายสมใบแตกสายวิดีโอมวยได้ตลากายกมาปราประดับใบสำไรกัดกระไดก็เหมือนเคย บรรลุในเนียนจิตเตมาตรายอัตยตะในยุรามาตรายไทยในสไรยิงละชินวัตราบรรลุกิจครวนจังปีประเทศไทยได้ฉลองการปฏิกรรมปุจีคณะได้ตลาการกรมปูลจังได้การจับครวนโดยซาตานในสไรเหมือนบ้านบางห้างครวนในเปิดได้ตลาการจังสกได้สำเร็จตลาการไทยบานพร้อมเตียตัวในสไรอัยจวบปุนตเนกีระยะเปิดดับชั้นปีบัดปกระลุยบัดบองทวิกาจีประมาณปรับใบปอนเลียนดลาขนงการวิธีติ้งสรุปีปรัฐไทยการจับประกันนี้ตระบันในสไรยิงละปะได้สายจุ่มนุ้ยการมาในระบันในสไรยิงละได้สมมุนบรรจังชั่วบานปรับแผนเงียสาปรมีนเบนนาญ
มีทวีกาปีกระไดนาใส่ยิงละปรับตลาการทำมุ่นละแฮดดันนาใส่เหมือนบ้านบางไฮครูนเราจมพูมกตลาการนี้คือโดยซาแต่นาใส่การจมงือตะเจี๊ยได้บรรดาอัลเบิลมกเงือบเหมือนรุ่ยหนึ่งเฮงตะเจี๊ยในยุโรปไตรไทยลงประยุทธ์จันโอชาอัตไตตะเนียดำสนายูเทียได้ดักนอมรถประหารล้มรถทับิบาลนาใส่ยิงละกาปีไคอุสเพียชนำปีบอลดับบุ้นบานเจนบัญชีอ้อยชายเชนตามกันลายตรุปนัดพรมดานแต่งอ้อจำนายไอออปะในยุโรปไตรไทยลูกประวิทย์วงสวานหนึ่งเชียร์รับมันไตรกาปีเจดเวงกับบานปรับกรมเนศปอดเมียนทานเนศไรยิงละประหารจีไอรถเพียคลวนจันปีประเทศไทยดำเนินการช่วยชโลมเชิญปีอัตไตตะมันไตรระบกลวนบาลอนเนียงจิตเมตรัยกัมพูชีหนึ่งรัสเซียปัญญาบังการกิจสหประบาดการทวีปกีขนมวิสัยธรรมปุลนุยเคลียร์สันติเพียบหนึ่งบัญชีจิตไม่ในการตั้งจัดในขนมการอนุวัตอนุสารณะยุกยุลคเนียสได้ปีกาบังการมาแช่มันโดนปอดมีนธรรมปุลนุยเคลียร์ในกัมพูชีกาปัญญานี่ทวีลานในขนมกิจประชุมเลือกติดดับระบบคณะกรรมการอันตรารถทับิบาลกัมพูชีรัสเซียได้ปีกาสหประบาดการเป็นกิจกรรมเศรษฐกิจวิชาศาสตร์หนึ่งปัจจัยกติได้บ้านปปเตอร์ในติกรมุสกูประเทศรัสเซียกาปิดไงตีมาภัยใบดาวไงตีมาภัยบ้วนไข่ใส่หาประเทศรัสเซียกบาลสัญญาบังการจุ่มนวลอาหารอุปกรณ์ดำเนินการปิดเชียบันทานเตี้ยสำหรับการสักซาเลวิสัยปัจจัยปิดเชียนน้อยเคลียร์ดอยไลท์ในครั้งจุ่มนวลทวีปกีระเวียงลกประสะคอนรัฐมนตรีกระทรวงการบริการปิดเชียนหนึ่งโลกเซอร์เกย์ลาบราวรัฐมนตรีการบริการรัสเซียโลกเซอร์ไกลาบราวบันจัดตกการปิดเชียนทางจิตได้กู้หนึ่งจิตมัดกู้ไอตกจัดหนึ่งยูงไวระบารัสเซียโลกกบาลบัญชีอภิชันแต่ในครั้งการทวีไอตุ่มเนตตุ่มนองทวีปกีหรือกรุบวิสัยได้เชียประหยัดรวมไอการแต่เรื่องม้วนบันทานเตียนสกเรประกาศปอดเมียนระบอกกระทรวงการบริเตจันทรายกาปิดไงตีมาภัยปรามคายไซฮามาสมัยนี้บ้านไอ้ดังทาเพียกีโรซีเตรียมนังบรรจุเนจมีโรซีมากัมพูชีดำใบทุกการวีดำไล่เลือกกลุ่มโรงจูโจประสาทแปรวิเฮียรวมนังพลอดกัจกาสะประบาดกาคางพนายปัจจัยกติจมวยกัมพูชีขนมวิสัยไทยระซาซอนเตเพียบนังก้าสมานมินรัฐมนตรีการบริเตจังปีกับบ้านโจฮาตเลคาเลือแผนการปิกรูยุบอลสำหรับระยะเปลี่ยนปีชนำปีปอนดับประบายดาวชนำปีปอนมาเพยขนมโกดาวปุ่งเริงกัจสันตเนียนโยบายเลือระเบียบเวรทวีพีกีหนึ่งปุ่งเริงอันตรกรรมขนมกัจกาดับบอลหนึ่งอันตรจีระเวียงกัมพูชีหนึ่งรัสเซียอย่างนากระดอยกระทรวงการบริเตกัมพูชีเหมือนบ้านบังฮาใบดังตีถ้าตามีนการปิพิซาจุมเวงปัญหาหรือทราบได้กัมพูชีสนาออยพีกีรัสเซียลบเจ้าบ่มนอลได้กัมพูชีบ้านจุ่มเปียอัตไตตะสหพีสวีตกาปีสมัยสังเครียมได้เกิดจิตตกพระเมียนระหดดอลมวยจดปรามบิลเลียนดอลลาร์สหรัฐอเมริกาปัลลุนสลับจิตเมตรัยเนี่ยภูมิสไลโกหนึ่งกับบารมีหมอกปีสกเซซานแคทสังไตรจำนวนปรำปีเนี่ยนอมคณีตะดักยันในกระทรวงรายหนึ่งทามาปุลในปรึกไงตีมาเผยปรามใครใส่หามาสันมิงโดยสนาสมดอลดำนักสายมวยจำนวนหลายผู้เกในเปย์ดายปุรัตในขนมภูมิแต่งปีนี้จำนวนเหมือร้อยสายสบายครัวซากบปุ้งรองพาวปะปอลปีกาบัดทวีตึกในขนมสำนักจำนวนบริกิสเนสซานกรามปีมนตรัยในกระทรวงรายหนึ่งทามาปุลบานเจนมกตัวยันปีปุรัตกับปนตายในเหมือนตอนเมียนกาสัญญาทานหนึ่งเมียนดำนาสายอย่างน่านลายตีเนสไรโซจีวีเรียกาจมวิญป้อดเมียนนี่เนี่ยพุ่มนายเพียจ้านจีสตรีเมียนมวยจำนวนสลิปเปะจีระเบียบจนฉีดด้ามเพียติดพน้องนึ่งมันเปะตะนอบจึงขนมได้การปะดาได้สอดเซปีสำนมโป้มวยจำนวนเลือกบางห้างในขางมกกระทรวงไร้หนึ่งธรรมปุลขนมนุ่งรวมมินมันชบกาจมเรียเจ้งนายบังคำวิริยะกิสณีบำพลายอัตตะสัญญาจนฉีดด้ามเพียติดนึ่งมันชบกาหรือเอาจนฉีดด้ามเพียติดฉีดดามดำนางมันเนี้ยโลกหลัดบิบบลทลายถาในขนมหยัดเนี่ยพุ้มสนาไอกระซ่วงเมียนวิทยานิกาจำนวนปรามจำนวนกึศทั่วอย่างนาไอปวกกอดไอรวนในขนมพุ่มทานลายเมียนตังปิดโดนตาหมอกบากวาดจ่าเจ้งคือเมียนในถาฝืออัยบัดบ้องอัตตะสัญญาณปับบัดทัวเนื่องตุบเลียมตุ่มรอบปวกกอดแดงสรองดมอนนั่งปวกกอดอะไรจะเจ้งแต่ละพุ่มทำไมมูลแฮดปิดรูปปวกกอดเมียนทางไปจำเนื้อแบบจำเจดดำเป็ดเต็กคือกอดกันแต่เลยทางโนดนตาบาปวกกอดคือปรากฏอะไรบ้านอัตสัญญาณกันนะแต่ปรากฏเจนเตอร์วิ่งบ้านอัตสัญญาณถึงตรงให้จุดจุดดำไปติดปรากฏอาศัยแต่เลือกเปรย์เชอร์กันนะแต่อเมริกเปรย์เชอร์คือหาไปโดยจีสำหรับปรากฏถึงตรงพยมถึงคำท่ากระทรวงกฎหนึ่งรอวิธีในการไม่ดัดสไลด์แต่เราปรากฏในกรณีหนึ่งกรมพุ่นตุ่มนกเวรีอักกิสนีเซซานกราวปีบานบดทวีตึกสารบ้องกาปิดามคายใส่หาทั่วอัตตจุนเลยพุ่มสายก้อในดับบอลตุ่มนีบกบปวดตึกปีกันหลักไม้เติมมวยใหม่ขณะตึกในขนมอ้างการล้างกำลังเจ็ดสมุยไม้เทียบหนึ่งนิโวตึกสมดเนี่ยพุ่มมาเนี่ยเตียนลูกใส่สารนสุขคมเลือกลางถาเนี่ยพุ่มสกจะดูในขนมตีตังจ่า
លោកស្រីស្នើឲ្យអាជ្ញាធរគម្រំខានការរស់នៅរបស់ពួកគាត់តាមរយៈការដាក់កងកម្លាំងរាំងផ្លូវចេញចូលរបស់អ្នកភូមិបញ្ឈប់ចោលប្រកាន់អ្នកភូមិថាចង់បង្កើតតំបន់អបគុំប្រឆាំងគម្រោងអភិវឌ្ឍន៍និងស្នើរដ្ឋាភិបាលកាត់បន្ថយកម្លាំងធម្មពលអគ្គិសនីនៅទំនប់សេសានក្រោមពីដែលលោកស្រីថានឹងមិនធ្វើឲ្យប៉ះពាល់ធ្ងន់ធ្ងរទៅដល់ជីវភាពរបស់អ្នកភូមិរួមទាំងធនធានធម្មជាតិក្នុងប្រព័ន្ធទន្លេក្នុងតំបន់ ជារួមចឹងខ្ញុំមិនត្រូវការសំណងអ្វីទាំងអស់សូមបីតាពីមើលរឿងប្រាំមើលដុល្លារខ្ញុំមិនចេញពីចូលដូនតារបស់ខ្ញុំដែរខ្ញុំសູ້ថាសູ້រស់នៅកន្លែងនឹងរហូតហើយខ្ញុំសូមសំណូមពរដល់រដ្ឋាភិបាលវារីអគ្គិសនីនឹងវាប៉ះពាល់ដល់ពួកខ្ញុំមែនហើយខ្ញុំសូមសំណូមពរឲ្យគាត់កាត់បន្ថយ400មេហ្គាវ៉ាត់នឹងសូមឲ្យគាត់ កាត់បន្ថយបានទឹក250មេហ្គាវ៉ាត់នឹងខ្ញុំអាចរស់បានហើយអាចារ្យមន្ត្រីជាតំណាងក្រសួងរ៉ែនិងធម្មពលលោកសួរប៉ុនណារិតបានចេញមកជួបអ្នកភូមិនិងទទួលយកញត្តិពីពួកគេដោយអះអាងត្រឹមថានឹងយកសំណើពលរដ្ឋទៅជួបមន្ត្រីថ្នាក់លើរបស់លោកទទួលញត្តិនឹងដើម្បីដាក់ជូនថ្នាក់ដឹកនាំខ្ញុំឆ្លងយោបល់គាត់ហើយគាត់នឹងសម្រេចអីយ៉ាងម៉េចយ៉ាងម៉េចនឹងដោះស្រាយនៅខេត្តក្រុមហ៊ុនទំនប់វារីអគ្គិសនីសេសានក
ដែលបានចុះសັບស្ដាយចំពោះការរងការរិះគន់ថាមូលហេតុពីព្រោះពួកគាត់មានមួយចំនួនស្លៀកពាក់ជារបៀបជនជាតិដើមភាគតិចភ្នំ បាទទោះជាយ៉ាងណាពលរដ្ឋនៅតែប្រកាន់ជំហរមិនចាក់ចេញលើកពីនេះនៅក្នុងញត្តិដែលដាក់ទៅក្រសួងរាយនិងធម្មពលអ្នកភូមិទាំង១៤១រូបស្នើឲ្យចាក់ចេញទៅរស់នៅទីតាំងថ្មីបាទទោះជាយ៉ាងណាពលរដ្ឋនៅតែប្រកាន់ជំហរមិនចាក់ចេញលើកពីនេះនៅក្នុងញត្តិដែលដាក់ទៅក្រសួងរាយនិងធម្មពលអ្នកភូមិទាំង១៤១រូបស្នើឲ្យចាក់ចេញទៅរស់នៅទីតាំងថ្មីបាទទោះជាយ៉ាងណាពលរដ្ឋនៅតែប្រកាន់ជំហរមិនចាក់ចេញលើក
ขายประเสริฐลูกบานรูอุรตอมท่ากาเทวดำนาในตามเพลาซาเทียนะมุ่ยจำนวนปีไซเพลาในเจ็ดตีปซาเนียนเนียเมียนกาเกาะเสียชีเรียงรอดไงโดยซาลุยุนดักตุ่มนิ่งทมทมบานบางโจลกรองเปิดไงหนึ่งชุบจอดตีตุ่มนิ่งตามจิงจางเพลา บุกเกย์เป็นจังงอลไฮดาวัยบานเจียสมาร์ตไกสถาบันเปียป้อนเมื่อมันตีซาเทียนาการหนึ่งดักจิงจุนมันตีปาร์ธานสมาร์ตไกนโกบาลกอริอาวุธฮัตหนึ่งกำลังจุ่มเนียนสถาบันดอตีเตียดมันรวมสหการคณิตตุบสกัดรถยนต์ดักตุ่มหนึ่งรถยนต์ดักใดหรือดักใส่หนึ่งดักซอมแผลเซิงเตียดมันเอาบางโจลกรองเปิดไง พิยุติชอเชียดบรรลุกุลธาหลุดยุนดักตุ่มนิ่งทมทมหนึ่งหลุดยุนดักใดเจดามตระกีบาโจลกรองเปิดไงลอมไอเกาะเสียปะปอลปาร์ธานปลุกเมียนใดห้อยเนตามเพลาซาเทระนะปิไซบานรุมคานดาลารอมปุกีดามปิปัญหาในซาเทระนะจุนตูเตอบานสนาไอรัตบาลกรองไข่เปรเซียนุพร้อมแต่คณะนักนอมเนตามมันตีสถาบันเปียปอนเนียนเนียขนมมูลธานนี่อ้อยปิจารณาตุบสกัดหลุดยุนดักตุ่มนิ่งกรุปประเภทบาโจลกรองเปิลนี่ดับใบก็ไม่ปะปอลดาวิไซติชอเนียไงอนาคตฉลายต่อปัญหาในโลกอีสก
ตัวเมียนกำลังตะโกบ้านนั่งเกาะเรียบวัดฮัตเขียนเนี่ยเจ้าอาณาวัตจับขอดรุดยนต์ละมือลุยสคาสนาดอมาจากกรมหุ่นรุดยนต์ดักตุ่มเล่นกรุบประเภทไตรจูรุ่มสหกาจีมวยอาญาถวยบ้านถึงออกเหนียประยอยดังใบเชียนเตอร์รุ่มจำนายเรียซาสนับถนอบซาธีรณะเนี่ยตีประชุมจุนกรองประเสียนุไอบ้านประสาไทม์ตีเนี่ยไทยอนาคต เกี่ยวกับวันของปีการอ่านวันนี่คือการกรองการเงินกรองการเงินเรื่องเพียงปีสันนิษฐานอยู่ประเทศนั่นเหรอสถานไอ้บริเวณไปอ่านเรื่องความในโจรมีการติดตัดพอดเลยไอ้แบบพอดไปทั้งไงตอนเมื่อโจรแล้วบอกเมื่อโจรหลังจากนี้ก็มาอยากไปมาเกิดเชื่อเมื่อโจรเลยพอเมื่อไปทางโจรหมั่งเมาผมมวยแล้วมันเอาโจรหลงงี้ไอ้ไปเจงยังไปบนเมาเปิลทำไมเจงยังพอดให้อะไรที่มาเลยแบบบ้าโจรไปหนังอ๋อให้จังเตยหนึ่งเตยวันต่อเตยหนึ่งเตยในโยนันตัวโตดักบรรยายตามไว้แต่ก่
ើកិច្ចប្រជុំដើម្បីផ្សព្វផ្សាយសេចក្តីជូនដំណឹងរបស់សាលាខេត្តព្រះសីហនុ
ในที่การห้ามควอดประเภทรถยนต์ดักจิงจูนทนทมหนึ่งทนทนมันอ้อยบากบอริทเพื่อจะได้จอขนมตีประจุมจนกรงเปรเซนุเปิดไงหายทาเรื่องนี้อาญาทวนหนึ่งจัดวิธีนาการได้เอาแต่เลือกมาจ้ารถยนต์ดักตุ่มหนึ่งกรุประเภทบากโจลกรงเปิดไงหนึ่งเพื่อไอ้ปากปอลดอลปาร์ธานเจดามไอ้บานทนโถขยมได้ในยุทธเชียอาซีเซไรไข่เปรเซนุบาดในไอ้ไข่โปสัตไอ้เนาะโปรวัตเตียนหนึ่งเนี่ยเมียนลอยคละ จับประดามสำรกติงใดหนึ่งตุนเตรียนใดเปรย์ยกมกทวีจิกรรมสิทธิ์ในตึกใดคมทมอดาสรกวิลแวงดอยปุ่มเมียนสมัตตะกัจจบสกัดปรวัตไอดังทาสกรรมอภิบตุนเตรียนใดเปรย์ระบารวัตการเมียนกั้นแต่คลังสลับเปลือยคมทมอดาจับประดามอภิวัตดับบอลติสจอตึกทะเลเมียนกาสิโนหนึ่งเมียนพลอยดอโดสตะกัจระเวียงขมายไทยหลวงเจนเจท้ารีกาป้อดเมียนนี่ เนี่ยผมในคมทมอดาจำนวนบุญเนี้ยได้ดังปีสกรรมมาเพียบกับตุนเตรียนใดเปรย์ระบอร้อนเนื้อก็ไม่มูลแท่นระบอปุ่เกลือเนื้อปนใต้คลายคลองและขั้นสมมันบรรจัยชั่วนั่งสำเร็จได้บารมปีสวัสดิ์เพียบแปรบท้าเนี่ยตุนเตรียนใดเปรย์พิจารณ์จีติเฮียนโชจึงแต่มันดอยพรมแดนขมายไทยนั่งปะปุ่ปุ่เกธาปฏิใดได้มั่งกับบอมพลายเนื้อพุ่มไอกระเพียบนั่งพุ่มสังกุมทำไมในคมทมอดามันตั้งเยี่ยมมาเผยแปรมหัตตาลายประพบปีปรวัตมาเนี้ย ក្នុងចំណោមបួនអ្នកបន្ថែមថាទីតាំងទើបទន្ទ្រានថ្មីមាននៅចំណុចស្ពានដែកចំណុចខ្នងដប់ប្រាំមួយឬវាលអកគូតនៃភូមិឯកភាពនិងនៅចំណុចវាលពួយនៃភូមិសង្គមថ្មីឃុំថ្មដាស្រុកវាលវែងអាស៊ីសេរីមិនអាចរកប្រភពតាក់ទងក្រុមទីហ៊ានឈរជើងនៅតាមព្រំដែនខ្មែរថៃក្នុងឃុំថ្មដានិងមេឃុំថ្មដាលោកព្រំងន់ដើម្បីឆ្លើយតបនឹងការអះអាងរបស់ពលរដ្ឋនេះបានទេនៅថ្ងៃទី23ខែសីហា អភិបាលស្រុកវាលវែងលោកហេងសុភិនាធ្លាប់បញ្ជាក់ថាទាំងបទល្មើសឈើនិងទន្ទ្រានដីព្រៃរបស់រដ្ឋខាងអាជ្ញាធរនិងមន្ត្រីជំនាញកំពុងប្រឹងប្រែងទប់ស្កាត់និងអប់រំផ្សព្វផ្សាយដល់ពលរដ្ឋឲ្យបានយល់ដឹងពីបញ្ហាធនធានធម្មជាតិ លោកថាកម្លាំងសមត្ថកិច្ចក៏បង្ក្រាបបទល្មើសបានច្រើនករណីក្នុងនោះក៏បានកសាងសំណុំរឿងបញ្ជូនជនសង្ស័យទៅតុលាការជាច្រើនករណីដែរខ្ញុំបានឲ្យជំនាញគាត់ពិនិត្យមើលតកតងការងារនឹងហើយអញ្ចឹងបងអាចនឹងការការពារដីព្រៃឬក៏តកតងជាមួយនឹងបទល្មើសព្រៃឈើនឹងបានឲ្យជំនាញគាត់ពិនិត្យមើលជារួមយើងតែងតែអនុវត្តជាប់ជាប្រចាំ តាក់ទងនឹងការទន្ទ្រានដីព្រៃយកធ្វើកម្មសិទ្ធិនេះអាជ្ញាធរខេត្តនិងស្រុកធ្លាប់ដឹកនាំកម្លាំងចម្រុះចោះចាប់ពលរដ្ឋដាក់ពន្ធនាគារនិងដុតខ្ទមជាច្រើនខ្នងដែលពួកគេសង់នៅលើដីព្រៃរបស់រដ្ឋស្ថិតនៅចន្លោះឃុំក្រពើ2និងឃុំ6ការពីឆ្នាំ2016កាលនោះអាជ្ញាធរបានប្រើទាំងវិធីសាស្ត្រអប់រំនិងចាត់វិធានការក្តៅដើម្បីឲ្យពួកគេចាកចេញប៉ុន្តែពលរដ្ឋខ្លះនៅតែលួចចេញចូលធ្វើស្រែចម្ការរហូតមកដល
ปัญญาโทมีนสมาตะไกมันได้บองอองได้ขนงแก้บองแกรบหรือตบสกัดบอดละเมอตุนเตรียนใดไพรไหลดำใบเรศานาวนิรันดร์เพียไพรเชอหรือแก้ไพรปลัวอากาศเทียด ปนตายเกสังเกตเถิงท้าน้ำตั้มมันได้เพลาเลยหาสแปรมนังเพลาลมคลายขนมสระเวียนแหวนจับปั้มคลายติจีเวียนมันแตกมันดองจับปีดับบอลตุ่มเนี้ยระหดดอกใบเชิงพนมตั้งปีชั้นปีป้อนดอกใบหมอกขยมบาดจันเจท้าอาซีเสรัยปีแคดกุมพงฉนัง บาดเนยไอแครรตนากิรีไอโนเวนปุรารุเนยพุ่มทำไมคมเบิร์นใส่สรกเบิร์นใส่บันตีนตีไอกรมหุนไอจุจุนมวยประกุลใดสามสปีหิตาหนึ่งลุบประลายใดกรมหุนบางจีบงโฮตักจันปิบังได้แนวภูมิปราประกับปันตายประเทียนกรมหุนอ่างตะกาตีนตีใดนี่เหมือนตรำตรายเตะให้กรมหุนบันลุบประลายใดบานทัดเนยขังกลายปาร์เวนใดกรมหุนรวยหายลูกรัฐาวิซาลเมียนสกเรียกาจมวิญป้อดเมียนนี่ โปรเจกต์ปรับปรุงในภูมิทำไมสำนมปอเอาอัญญาโทสรกบรรจบกรมรุงอภิวัตกสิกรรมระบบกรมพลโบราณกิมนีหายลุบปลายเด็กกรมพลบันชิดบังหกตะบังบังกอพอลปะปอลปวดปลายปลายการพิจารณาปีปอนดับพรำดับนางปวดปรำใบเนี่ยบันปัดไม่ได้ปังสมเอาอัญญาโทสรกเงินใส่ช่วยดอสลายปัญหาจูนปวดกอปันท้ายระหุปัจจุบันเนี่ยภูมิอาอังคาปัญหานี้มันต้นบานดอสลายจับสับกรุกแตงสรงหรือเลย ตำแหน่งในภูมิคือโลกสุดล้อมบัญชีนักไงตีมาพยายามขายเสียหาท่ากรมหุ้นมันต้อนบัญชับกรมรุงอภิวัตแต่งสรงเหลือหลายบทตุ้มใบกรมหุ้นมันกัดใดกายสปีหิตาประกอบจูนอัญญาโทสรกปิงก็ได้ลูกค้ากรมหุ้นในแต่บรรทออกันกับใดสามสปีตาหนึ่งมันบานลุบปลายบังโฮตักแต่งสรงหนุ่มตีจึงอ้อยลุบปลายอ้อยกวาดชก
ក្រុមហ៊ុនបូរ៉ាគីមនីក្រុងអភិវឌ្ឍវិស័យកសិកម្មឬផ្ទៃដីជាង120ហិកតានៅតំបន់រដ្ឋបាលភូមិលមើក្នុងឃុំកកឡាក់និងភូមិថ្មីក្នុងឃុំបឿនសៃតាំងពីឆ្នាំ2014កបតាក្រោយការសិក្សាពីទីតាំងនោះប្រជាពលរដ្ឋភូមិថ្មីបានជំទាស់ទើបក្រុមហ៊ុនសម្រេចបញ្ឈប់គម្រោងឲ្យទិញដីជាលក្ខណៈឯកជនចំនួន30ហិកតាពីពលរដ្ឋភូមិលមើ ដើម្បីអភិវឌ្ឍដំណាំស្រូវនាយកក្រុមហ៊ុនបូរ៉ាគីមនីគឺលោកខុនសវណ្ណរាបញ្ជាក់ថាដី30ហិកតាគឺជាដីស្របច្បាប់ដែលលោកបានទិញពីពលរដ្ឋភូមិលមើហេតុនេះពលរដ្ឋភូមិថ្មីមិនមានសិទ្ធិទាមទារនោះឡើយលោកទទួលស្គាល់ថាបានជីកប្រឡាយមហូទឹកពីបឹងដើម្បីប្រើប្រាស់ហេតុនេះលោកបានលុបប្រឡាយមួយផ្នែកនៅខាងក្រៅដីក្រុមហ៊ុនដើម្បីទុកទឹកជូនអ្នកភូមិប្រើប្រាស់ដូចធម្មតាវិញហើយ មេឃុំមិនសៃលោកស៊ីផូលីបញ្ជាក់ថាអាជ្ញាធរឃុំបានព្យាយាមជួយដោះស្រាយបញ្ហាជូនអ្នកភូមិក៏ប៉ុន្តែមិនបានលទ្ធផលដោយសារតែអ្នកភូមិនៅបន្តទាមទារដីដែលក្រុមហ៊ុនបានទិញពីអ្នកភូមិឡើងមើលនិងឲ្យក្រុមហ៊ុនលុបប្រឡាយទាំងស្អស់ដែលក្រុមហ៊ុនបានជីកលោកថាបានបញ្ជូនរឿងនេះទៅអាជ្ញាធរស្រុកជួយដោះស្រាយបន្ត ដែលក៏បំរុងនឹងគាត់ជូនមកជាបរិវត្តវិញអស់ខ្សែជប់ជួយដោះស្រាយដែរបើទៅជាបរិវត្តនឹងគាត់នៅតែតម្រូវការឲ្យគាត់ឈប់មន្ត្រីអង្គការទលីបីដែលខ្លួនមើលបញ្ហានេះអ្នកស្រីនាងណយអំពីនីអយញ្ញាធោយកចិត្តទុកដាក់ដោះស្រាយបញ្ហាជូនអ្នកភូមិជីវៀងកុំឲ្យទំនាស់នេះរីករាលដាលធំឡើងគឺគាត់សន្យាថាគាត់លុបអបណ្ណៃនឹងវិញនៅជាក់ស្ដែងក៏អាចបានលុបទេគាត់លុបតែ5ហិកតានេះសញ្ញាពេញនឹងគាត់ថាអត់មានបញ្ជាក
ก็ปัตตานีเนี่ยภูมิจำนวนโต๊ดมันโยสลบจังบานได้แต่กรมหุ่นบันติงลูกท้ากรมปรึกษาแคดบานสำหรับดูจมูกกรมหุ่นเอาชุบกรุกรงได้กายสบายตาหายลูกปลายหนึ่งประกุลได้จูนอันยาทอสกบิงขยมรัฐาวิสาอาซีเซไรรีกาปิคาดรัตนกีรี บัดในไอแคดรัตนกิริดัดดาลนี่ปลิแคดบานบรรจุนจนจิตดามเพียรตะจะรายเวียดนามมวยครูซาเมียนคณีบุญเนี่ยแต่อายอาญาทอแคดอย่าลายเป็นห้อยบรรทบปิปุเกสนาสมอ้อยสมัติเกิดปลิช่วยอันตรากรมตลอดเตยตีหลุมเนื้อทานเวงกรอยปิปุเกบานรุดจันปิภูมิกาลปิชนะปิปอนดับรำสนองการรองปลิแคดรัตนกิริตัดตัวบรรทุกกิจการตาประเวบรรเจกาลปิไงตีมาไปพรำใครใส่หามมาสันเหม็งถ้าจนจิตเวียดนามมวยครูซานี่บานรุด จันปีประเทศเวียดนามมารุ่นในพนมเปญจิตมวยชนะจีจุนอันตาประเวคอฉบับบรรทออมอปูเกบานฉลองโจลตะรุ่นในประเทศไทยดัมใบสไปรอกางยีทเวอร์รอฮดดาลปัจจบันเติบสำหรับจัดเวลตรับโจสกมนาดเวงจนจิตเวียดนามนี้จันปีประเทศไทยมาดาลพนมเปญให้ก็บรรทออดัมนามาดาลกรองบานลงไคโรตนาเกรีกาปิดไงตีมาเผยใบไคใส่ห้าโดยชนะในประเทศสำนักมวยดัมใบสไปรอลาตะเพียบฉลองดานแต่สกมนาดเวงปีพลุคลายอัญญาท่อเวียดนาม ลูกบรรทออาสมัติเกจปลิบันโรคคืนปุเกให้กระจุนดำนาปุเกเตอร์ประกอบอาญาทวเวียดนามสกดะเกอกาวปิดไงตีมาเผยบุญใครใส่หาโดยเมียนกรมครูซาในร่องจำเตอร์ตัวดำใบยกเตอร์หลุมเนื้อทานเป็นหาย จำสุธาบานจูบอยู่อันนี้เวทาบานจูเตะกรอยมอสจะได้ไข่จะได้โรคการเงินฟื้นขึ้นบานลอยบานกะกรอยมอสโดยแบบบารอนเนื้อเต๊ะก็ตลอดมาเว้ยจูนเตอร์ดอลทางเวียดนามนั่งทีกับโกลตัวเต็มเตอร์ให้เอเต็มเนี่ยต้องลองโอนกีมอสตัวเต๊ะนะจนจีดเวียดนามแตงนุคือเมียนโลกปุยอิดชาร์ตอายุ30ปีชนามเจียสฟาร์มไอร์บอสตรีชมูระจำบีดอายุ30ปีชนามหนึ่งโกลสไลปีเนี่ยได้เมียนอายุปรามชนามหนึ่งดับใบชนาม เรื่องนี้จะเต็มไปด้วยการแนวรัฐมนตรีกาปิดไงสกตีมาพยายามคายใส่หามาซ่อมมันนี่บานอนุมัติแต่งสรงโดยขมิ้นกาไก่แปรใส่ไก่เปลี่ยนโกนโยบายจีดใส่ปีเหมือนนุ่งไว้จ่าชนำปีปอนดับปรำปีปีปอนสามสับใส่ไก่เปลี่ยนโกนโยบายนี่ประดอดเลยมาโยบายหนึ่งรัฐเพียบดอสไลปัญหาระบอบมนุ่งไว้จ่า การเชียนโจลไว้จ่าระบอบประชีพประวัติการปุจีกับปงแต่การล้างขนมอัตราขั้วเชียงมุนหายหนึ่งบรรทออการล้างบรรทายเตียดการล้างนี่คือได้ซาแต่การถอยโจในรัฐเพียบเมียนโกนหนึ่งมนุษย์อายุแวงเพริโรยประชีพประวัติการปุจีอายุ60ชั่นนำล้างเมียนจำนวนปรับไว้เพริโรยในชั่นนำปีปอนดับใบหนึ่งเมียนนันเนกาล้างดอลดับมวยเพริโรยในชั่นนำปีปอนสามสับ โกนโยบายจิตใดปีมนุษย์ไว้จ่าชนำปีปอนดับปรำปีปีปอนสามสับนี้บ้านกับนัดยกอายุ60ทาเจียมนุษย์ไว้จ่าหลายๆในขนมไก่ประชุมกันในรัฐมนตรีได้เมียนลูกในรัฐมนตรีฮุนเซนจีเนดังนอมไก่ประชุมนู่
บ้านนายนอมอ้อยกระทรวงการเงินนั่งกระทรวงสถาบันแปะป้อนเตรียมจอมอ้อยบ้านชับรหัสในประปวนประเสาทนิวัตสำหรับกรรมกรกรรมการนี้อ้อยบ้านตุลีได้อ้ายกรบดันดับเลือดวิสัยดัดเตี้ยดหนึ่งบรรทออจุมรุ่งกาต้อบรรดาตึกเพลิงตามแต่จูลได้กรรมกรสนะหนึ่ง จมูกคณีนี้ได้ลูกคนสายนายนอมอายอัญโทริตินีแคสเตอร์แต่สหการไปเพื่อซาจมูกมาจับแต่บรรทบจูลดำใบกลมอ้อยดำล้างทลายชนุลอย่างตั้งระยะเปลี่ยนปีฉน้ำนี่ขนมเปรย์ได้ประชนุลกรรมก่อเตอร์บ้านดำล้างวันลุนในเนียงเตอร์บ้านสนับปอดเมียนประจำไงระบบวิชูอาซิสไรได้เรียบจำจูนในเครื่องบาดมงในเรดเวรัตนีวอชิงตันสหรัฐอเมริกสมรุนในเนียงรองจำสนับการพิธีสายระบบยังชมเชียบันตอนนี่เปลี่ยนบ่นตั้งเกียรตินี่ บรรลุนันเนียงจิตติมิตรัยในขนมกาบไซบันตอตเตียนนี้ยังขยมเมนสิกได้เดกาปุสตาสไลปีมันตรัยองกาคลอมเมอร์สัตมนุอันตรายจิตอาอังถาโลกหุ่นสารบัดองกาเมริกแอนดี้ไอนังคิดสังกัดสถาบันซาปรมิญมวยจำนวนดอยซาไปคลาดจันชนาวชนามปีป้อนรับปรับใบปวดรอดในแขกปัดดำบองกมปุงทมนังกมปุงจามริกกลกาบัดไซสถานีวิชุไซบันตอกวารมิญอาซิสไรนังสำเร็จสหรัฐอเมริกสมโลนันเนียงเอ็นเจสตับกาบไซระบอยยังได้เมียนจีบันตอตเตียดโดยต่อเตอร์ บาดลุนันเนียงจิตติมิตรัยองค์การคลอมเมอร์สัตมนุอันตรายชิตชูมันไรส์วอชจะตกวิธีนาการบอลลูกในยุโรปมันตรัยฮุนซานขนงการทัวตกบกมันเลงองค์การสังคมซีเวลนักสถาบันซาปอร์เมียนทาเจียนโยบายได้ยอมนี้ได้วิบัติเลยจัดนักการเผยกลายจังการบอชนาวสกอลในชั้นนำปีป้อนรับปรับใบกลางหมกปีรัตนีวอชิงตันลงตั้งสารดาเรียกาปุสดามปีเรื่องนี้ นายกรองตัวตุบันตุกเกจการดัมมอนอาเซียระบบองค์การคลอมเมอร์สิทธิมนุษย์อันตรายจิตยูแมนไรท์วอชลูกฟิลโรเบอร์สันอ้างท่าลูกคนแสนกำปองเมียนปัญหาเพลาจัดโดยซาเต้วิบัติมันตกจัดแนวดตีนึ่งบารอมปีกับสายปอร์เมียนปิดระบบบรรดาปอร์เมียนไอเกรดนึ่งสังคมซีเวล It's pretty clear that the government has decided that somehow วิชบานาโตไฮดาลรัฐาภิบาลกฐาคลุนกมพงสัตตงกากรมริมกมไฮโดยสากาซับไซร์บอวิจูอาซิสไรวิจูสำเลงซารอดอเมริกนึงกับสายเดอร์แคมเบเดียดาลีบรรดาซาปอร์เมียนแต่มิไฮบานบังฮันกาบมพดบมไพดาลลูกฮอนเซนดาลกันอำนาจเจียงซามสุดช้ำมองแหละพิจมกฐาลูกฮอนเซนก่อกมพงสัตตงกมดัดมุ้ยดาลตรดอกชาวชีเยี่ยมกาปีปะหนึ่งครูซาร์บอกวัดดัมใบอำนาจดาโนเบกอดเพลกฐาก็จีเนอ ดำนางระบอบประชีพบรอนลูกบรรโตธาในโยบายระบอบหลกหุ่นแสนกับปุงบอกป่วยชั่วตรงระบอบประดิษฐ์การอย่างปิดประกาศในจงคายไซฮานิรัฐาภิบาลบานสำหรับเป็นชมสกรรมอบพิบเนื้อบันเดงบุกกระลึกบัตเชสทานเชียดประชีพตะปไตแอนดีไอจึงปีกัมพูชีดาวเจ้าทาวบัตเชสทานได้ควบคุมตัวดาวกระนาปะประชีพตะปไตระบอบอเมริกมวยนี้รวมได้จมวยปะประชังขนงบ่มน้องดูรวมรวมรัฐาภิบาล บรรทมหมกเทียดคือการเตรียมเตียปนรอบเลียนดาลาปีกษัตริย์เดอะแคมโบเดเดลีนั่งกับบัตรสถานีบัตรชุมวยจำนวนได้บัตรชุแตงนุชวนมองเอาคำปฏิบัติระบบบัตรชุอาซิสไรบัตรชุสำเร็งสหรัฐอเมริกนั่งบัตรชุสำเร็งประเทศตะปไตลูกเฟโรเบอร์สันบรรทออทาวิเทนกาจงกราวระบบโลกหุ่นแสนคือทั่วใบใบกรุบยางขนงรูปเพียบดอกกระขวะดำใบยกชนะการบัตรชนะในชั้นนำปีปอนด์ดับประมัยขมุกตามระยะการดักน้อมดาวกระดับใด จำในลูกบันดาลีสปอร์ตได้เชื่อศาสตราจารย์ในสกอตเชียร์ไลค์แคลิฟอร์เนียนั่งจีเนจจำเลียงคางในอาซีอักเนบันปรับอาซีไรตามตุรสัพท์กาทฟูตุกโตดอลกรมองกาคลอมเมอร์กาบอชนาทนั่งกรมเนสซาปอร์มิ้นได้แต่งแต่ช่วยดอลเกจการสังคมในมุนกาบอชนาทปีปอนด์ดับประมัยนี้นั่งปาตะกิจทุนทงดอลกาตะตัวบานปอร์มิ้นระบบประชีพปลอด ก็ประกอบนะคือปอร์ตหนึ่งบาทบองพ่อประยอยเลงบานสตับสมเลงระบบเนี้ยนอกตามสถานีวิจุต่างหลายก็ด้วยเชียร์เลงบานแต่ตัวพ่อประยอยปีอันดีไอดับดาวกาเวียดมลายอย่างฉบับล้อขนงเนียมเชียร์เพียกีติใบบานคลอมเมอร์กาบอชนาว บรรดารัฐาภิบาลอาจูลองกาคลอมเมอร์หนึ่งวิดมลายกาบอชนาวเซงอ้อยมกนิยธากาบอชนาวในกัมพูชีเทอร์ลาวดอยเสรีหนึ่งจุดติดทอดอยมันบานจำนายเปิลเทอร์ไว้ในขนงประเทศพององกาแต่งนิกรอนตายจำนายเปิลปีใบไงมูลกาบอชนาวหนึ่งปีใบไงกรอยกาบอชนาวให้กระจายจริงเต่าชลอยโตบแต่นังกาเทอร์ตกบุกมันในรบรัฐาภิบาลกัมพูชีนี้
กระทรวงการบริเตอเมริกาปีดังสัปดาห์นี้สำแดงการโปรยบารมอย่างคลั่งจมพูสถานภาพทะเลจอดดนดาบคลั่งในปารยากาประเทศไทยในกัมพูชีขนงระยะเปิดประมาณสัปดาห์จงครั้งนี้การปีปีใบไข่หมุนกัมพูชีเติบแต่ตัวบานการตัวสกอตเจตูเตอร์ทาริบจำกาบชาวคมสังกัดมุ้ยได้เมียนดำลาเพียบหนึ่งสกอตแซดละอ้อปนตายปีใบสัปดาห์กันลองตัวนี้ เอาไว้ได้เกิดตัวสกอตฮาร์ลอปลายเชียร์ละอ้อก็ได้ทราบใต้จำนัดการบอกรัฐบาลขนงการรัฐบาลสไรเพียบซาปอร์เมียนหนึ่งสุดสไรเพียบระบอบองค์การสังคมสิบเวลกระทรวงการบริเตอเมริกาจมโดยเอารัฐบาลอาณาญาติอวิเชสทาน NDI หนึ่งกษัตริย์เดคเคมโบเดเดลีหนึ่งประปอนซับไซไอกริดหนึ่งองค์การไกรรัฐบาลละติดติดไอบันโตสกังมาเพียบดอสำคัญระบอบปุเกดัมเบิลช่วยจมรุ่นเอาการบอชนาวเจ็ดชั่นปีปอนด์ดับประมวยขมุกเฟื่องหลังดอยสไรตรัมตรึหนึ่งยุติธรรม มันตรมไตรรถทาพิบาลอเมริกาดำนางรีหนึ่งสมาชิกประสเพียสหรัฐอเมริกก็บันเกาตัวตรงเวอร์ระบบรถทาพิบาลกัมพูชีได้ประเทศคณะกรรมการทางกิจการบริเตอร์ระบบสเพียสหรัฐอเมริกลูกแอดรอยส์การปิดไงที่มาเผยบุญคายไซฮะบันเฮอร์ระบบดักนอมระบบลูกคนแสนทาเชียร์ระบบปริบไซได้กำปองสำได้โรคประปอนสับไซปอร์เมียนไอเกรด ได้ทุกการขนมวิสัยเลือกตัวดำไรประเทศปฏิในกัมพูชีลูกแอดรอยส์อัมพิวเนียอิสหรัฐอเมริกก้มโตรประชีพรอดขมายให้ประชังรถท่าพิบาลกัมพูชีได้กำปองนอมประเทศทะเลตะโรคระบบประดักกาอาซิสไรเนอร์บรรทอนไอซ์สมสกัดไอท่าทิบายปีมันไตรรถท่าพิบาลกัมพูชีชาวโต๊ะตั้งสกัดไอทลายกาเกาโต๊ะปีดำนางเรียสหรัฐอเมริกในลาวเต ปนไตรรถทาพิบาลที่กรงพนมเปญบานเจงลิขิตจำฮอมวยวีประหาทุนทุนเตลรถทาพิบาลกรงวอชิงตันได้เจ้าประกันถากำปองทเวนโยบายสเปรย์ไซขนงกาเชื่อเชื่อเกิดการปฏิขนงระบบกัมพูชีขนงลิขิตจำฮอนี้บรรโตท้าปูรถขมายหยดดังอัมพีดำเนินการประชาธิปไตยในหายหายสหรัฐอเมริกมันจำใบหมกบังควบบัญชีปุเกธาเตลทเวเอาไว้หนุ่ยเต ตัวอย่างลูกฟิลโรเบิร์ตสันอ้างถ้าการขังสมาร์บอลลูกคนแสนจมพูสหรัฐอเมริกอาจโดยสารรัฐบาลบอลลูกโดนัลด์ทรัมป์มันยกจัดตุกดาตันงลูกคนแสนคณะเมดังน้อมประเทศไทยหนึ่งเวียดนามตระบาลเกี่ยงเจย์มกันเซตาวิมินขนงรัฐเทนีวอชิงตัน Well, I think it's very interesting that you know at the same time you know his various different neighbors in Thailand or กูเอามีนกาจับอารมณ์นะขณะประเทศจีนคางระบบกวาดโดยที่เมดักนอมโยธีระบบไทยหนึ่งเมดักนอมประเทศเวียดนามได้ที่ประเทศกุมนิตัดกาเมียนปะเตมุยตระบาลเกอินเจอร์หมอกเซตาวิมินหายหรือไอโลคนไซน์วิ้งมันบานกาตะตัวอินเจอร์อย่างไว้จังอ๋อ ตาลูกดังเตท่าแฮดไว้บัญชีลูกคนแสนมันเศร้าเมียนตำแหน่งตำนองอจิมวยสหรัฐอเมริกโดยซาโกลโยบายการบริเตอร์บอกอเมริกชี้เยี่ยมลูกบ่มบัดเมดักนอมต่างหลายนะได้รับลบสุดมนุษย์ในปอร์รัฐบอกลวนจุ่มวิ่งการทวีตกบุกมันเองบันไดซาปอร์เมียนนั่งสังกุมสิบวันนี้ได้อุดมสนองการองการสหประชาชาติตะตัวบรรทุกสถิติมนุษย์ขนงติกรงเจเนลประเทศสวิสการบิดไฮซอกตีมาเผยพรำคายไซฮะบันประเมียนถ้าการบัดทวีบัญชีสถานเจ็ดประชาธิปไตย NDI ធ្វើឡើងមិនស្របតាមនីតិវិធីត្រឹមត្រូវហើយធ្វើឲ្យស្ថានភាពរបស់អ្នកការពារសិទ្ធិមនុស្សនិងសង្គមសិវិលនៅកម្ពុជាជាច្រើនទៀតកាន់តែយ៉ាប់យ៉ឺនអង្គការសហប្រជាជាតិជំរុញឲ្យរដ្ឋាភិបាលកម្ពុជាធានាពេញលេញនៅការគ្រប់សិទ្ធិពលរដ្ឋនិងនយោបាយព្រមទាំងសេរីភាពសារព័ត៌មានមុនពេលការបោះឆ្នោតជាតិឆ្នាំ2013ចូលមកដល់ខ្ញុំតាំងសារដាអាស៊ីសេរីពីរដ្ឋធានី Washington บัตรลงในนิติมิตรัยโปรเจกต์โปรตุเนอร์บรรดาแคดมูจำนวนโดยเจ้าแคดบัตรตำบงแคดกำปุงทมแคดกำปุงจามมันเป็นจัดจับผู้วิทยาการระบบกระทรวงปอร์เมนในบ้านบรรจบกาบทรายระบบสถานีวิชุตามบรรดาแคดอย่างนี้ครั้งแคดพ่อในการอนุวัตฉบับกลุ่มวัดโยธาวิทยาการนี้คือรถไต่ทั่วไอโปรรถบัตรบ้องจำนวนตกชัดเลยในรถทาพิบาตะวิ่งบัตรลงสดสดประทานนาฬิกาปอร์เมนนี้ โบราณตามบรรดาแคดมูจำนวนจับตุกกาบัตสถานีวัชุได้ตัวสายบรรทออปอร์เมียนวัชุอาซิเซไรสำเร็จสหรัฐอเมริก VOA สำเร็จประเทศทวีปไต้วีโอดีพร้อมแจ้งวัชุได้ขณะปะประชังครอบจูนมองสายกู้นโยบายระบบคลุนุธาจิกาบัมบัตสุทธิสไรเพียบตัวบานปอร์เมียนปนมันตายปนอปุกกัดคลาโยธากาบัตประปอนซอบไซมูจำนวน คือบางฮันทากัมพูชีฮะเวลตรลับแต่การตัวสวัสดิ์ชนะมปอนประบุนรอยจัดทรัพย์ปีเสสสมัยขมายกระห้องแต่มาดองกรมประชีพรัฐนังสังกุมสิเวลนักแคดบัตดมบองโยธากับบัตไซสถานีวัชชุจำนวนปีรวมเมียนวัชชุสังเคียวนังวัชชุแคลงเมืองคือจิกาเกียบสังกัดภายในสถิติสไรเพียบปอร์เมียน
ពិសេសការទទួលបានព័ត៌មានពិតនិងឯករាជ្យដែលជាប្រយោជន៍ដល់មនុស្សទូទៅដល់តែសម័យនេះហើយដល់ថាយើងទទួលបានការបិទព័ត៌មានមិនអោយប្រជាពលរដ្ឋដឹងអីចឹងវាហាក់បីដូចជាថាលទ្ធិប្រជាធិបតេយ្យហ្នឹងវាឆ្ងាយមែនទែនហ្នឹងតាមដែលអ្វីដែលខ្ញុំគិតចឹងសង្ឃឹមថាវាយរដ្ឋាភិបាលក៏នឹងធ្វើការពិចារណាសារយុទ្ធថ្មីថាតើនឹងធ្វើអោយប្រទេសកម្ពុជាហ្នឹងមានលទ្ធិប្រជាធិបតេយ្យពិតប្រាកដឬក៏ត្រូវមិនអោយមាន
Nếu như chúng ta đã vinh còn là tha chọn đồng lương không có thể chia chừng dạng này dạng này ấy dừng còn là tham đồng thực ấy cái cá đấy bạn thật đạp đạp còn là có mọi đồn cái nông đồng dân lương ấy cái dân đồng ấy không nghiêm nhóm chưa ông cả cùng sự với miền ca sọc sài dạng khăng hơi sinh nông po là thả ba cua cất bị cha nào vinh cua ní cứ chia này hai môi đài còn dây tay hà sẹp nuôi vinh thả ba qua tàu lớn sét trong ca bên tranh một tế sét trong ca từ tua ban po đồng miền thì không sử cung đài sử cung dân sọc sài cùng phong tài miền tây hà chụp tiền hơi một chú ní cứ chia một chú đài sai po đồng miền bật tiền cơ xuống po đồng miền xong lại lúc chào pro ca anh nhạt vừa chi vừa cam một chú tiền pin ấy ការពីថ្ងៃទី21សីហាដោយអ្នកគ្រប់គ្រងស្ថានីយ៍ខ្លះសម្រាប់បិទនៅថ្ងៃទី23សីហានិងខ្លះទៀតសម្រាប់បិទនៅថ្ងៃទី23ខែសីហាក្រោយពេលពួកគេទទួលបានលិខិតប្រកាសរបស់ក្រសួងព័ត៌មានក្រៅពីបិទស្ថានីយ៍វិទ្យុទាំងនេះហើយក្រសួងព័ត៌មានក៏បានចេញលិខិតលុបចោលប្រកាសនិងដកហូតហ្វ្រេកង់ពីបណ្ដាស្ថានីយ៍នៅតាមខេត្តផ្សេងទៀតដូចជាស្ថានីយ៍វិទ្យុគិរីដងរែកខេត្តឧត្តរមានជ័យវិទ្យុស្ទឹងសែនខេត្តកំពង់ធំ
อร์เมียนจำนายปรอดในค่ายกุมพงทมลุกทนพลาเมียนประสาทาการบัดรอสถานีสายบรรทออปอร์เมียนอาศิสไรนังสำเร็จสหรัฐอเมริกคือมันเข้าปีกาบัดสถาบันซาปอร์เมียนแต่งปีนี้ประมาณเตลงบรรทออท่าพาปาปอคลังคือปรอดในตามเจนบอดได้เหมือนเมียนมาเชียวบายสตาร์ปอร์เมียนตามปัจจัยกฤษเชียตุ่มเนิร์มโปลคือปังไอเตเลอร์บัดชูปสายบรรทออดำใบแต่ตัวบานปอร์เมียนเซ็งๆในขนมสังกุมโดยการบัดนี้คือปังปอหลวงปูทีบรอบหอกระเตอร์การโยดังพนังมาจิทานตูเตอร์ดำใบมุนบอดหนาวดำใบบัดจังคือดูเกี่ยวบัดดาบปลุกเพียบมูดัดเฟอร์ก่อนมันดังนี้มั้งมันดังปีโปลเมียนเซ็งๆในขนมสังกุมและกลางสังกุมมั้งมันเข้าคะแนนนิปรอดอรุณในครองกุมพงจามลูกปานซื่นเมียนประสาทากาบัตสถานีวัชชุตตัวสายบรรทออปอร์เมียนได้ตตัวพระอุปธรรมปีกลายโปรเทสคือบังฮันทาโปรเทสกัมพูชีฮะเวอร์ตลอดเตสถานเพียบมวยได้การลังในครองตุสวัชนามปอนปรำบุญร้อยจัดสมลูกทาเครียนโนเปได้ขมายกระห้องครุกครองในตามเจนบอดบันคือปูเกมันเอาสตับวัชชุได้ความตรอดอยบอร์เทสนั่งวิชุซาเทระนารอดขมายลอยปนตายอันยัดเอาปูรอดสตับตายวิชุขมายรุมดักตายปนองปัญหาในลูกปลุยบารมังสอกสลายจมพัวจมนาคารบบรีจรัฐท่าพิบาลวิปปัวคลังคือบัญชีบารมันบานตะตุลบอนเมียนกัดทั่วไอ้ปุกกัดกันแต่เมียนกาทุ่งทับทั่วไอ้ปุกกัดเมียนกากัดให้กาปิจานะให้กัดทั่วไอ้กัดแรงกองโตตะรัฐท่าพิบาลได้กัดทั่วได้จงเวนี่ได้กัดทลับเอาไว้ได้กัดทลับบานตะตุลเลยได้กัดบานตุลตีมวยตีปีที่เอาไว้ได้รัฐท่าพิบาลทั่วนี่กัดกัดท่าจีบิจอยมากัดตั้งแต่ยังกัดท่าวิเชียกาจิมรุ่นครุ่นกัดทั่วไอ้กันแต่สายเตกสายเตกดำอ้อจมเงินปีปีจีบรอดได้เอาไว้ได้กัดทั่วละสถานีวัชชุได้ตัวสายปอร์เมียนอาศิสไรปอร์เมียนสำเร็จสหรัฐอเมริกนั่งสำเร็จในระบบคณะปะสังครัวเชียร์ตามระลอกเทือกอากาศเอสอมคือบัตสเตอร์ตายอัตเตอร์ฮอยในลายซาลตายสถานีวัชชุสมบัติมุมสถานีวัชชุสตรายเจดามการพิจารณาที่มาไพบุญใส่หารัฐมนตรีกระทรวงปอร์เมียนลูกเขียวกันยรัตเมียนประสานในขนงซันในศึกษาปอร์เมียนทากระทรวงมันบานบัตกาบสายวัชชุอาศิสไรนั่งวัชชุสำเร็จสหรัฐอเมริกเต้ปนใต้บัตตายบรรดาสถานีแตงลายนาได้เข้าชุบปะปนจำนายแนะนำปีกระทรวงปอร์เมนลุกอุกุมเซนคลายปรับอาศิสไรกาปิทไงตีมาไพบุญใส่หาได้นุถ้าประสันบางมาจัดสถานีวัชชุแตงลายนาได้ไตรบานกระทรวงโดโฮดอัญญาบันมันเป็นจัดจมพูจำนัดการรบกระทรวงเป็นนิปุเกอาจหมกต่อว่าจิมวยกระทรวงปอร์เมนบันมาจัดสถานีวัชชุสังเคียวขาดบัตรนำบองลุกกุยสมรทีเมียนประสาทหาลูกนึงแต่จูบจิมวยมนตรีมนตรีปอร์เมนขาดหายนึงแต่จูบมนตรีกระทรวงปอร์เมนดำไปมาจัดปัญหานี้ไอบ้านฉบับหล่อโลกทากาบัตสถานีวัชชุระบบโลกอย่างสรองคือปะปอลชรานดอลไดกูปไซปินิจกรรมปะปอลบกหลักเพื่อการเงียบพร้อมอย่างปะปอลดอลประเชียประรอดได้ใต้ในนิยมสับการวิธีมุ่งหนุนนังปอร์เมียนเซมเซมปิเซปอร์เมียนปนโดยไล่เนี่ยเมื่อการเข้าทรายเอาสถานีวัชชุสตังแสนวัชชุกิริดองเรกนังวัชชุแคลงเมืองโลกเนี่ยบนชี้สมมันเพื่ออธิบายจุดวิงกาบัตสถานีระบบหลุนเตมาจัดสถานีวัชชุกับปงจามโลกทานสุรัตเมียนประสาทา
ប្រសិនបើក្រុមម្ចាស់ស្ថានីយ៍វិទ្យុដែលក្រសួងព័ត៌មានបាត់ទាំងអស់រួមគ្នាទៅជួបក្រសួងលោកនឹងចូលរួមដែរពីព្រោះលោកយល់ថាប្រសិនបើពួកគាត់ឡើងទៅជួបម្នាក់ម្ដងគឺមិនមានប្រសិទ្ធភាពទេជាមួយគ្នានេះលោកស្នើឲ្យក្រសួងព័ត៌មានចាត់វិធានការឲ្យបានស្មើភាពគ្នានិងមានតម្លាភាពជាជាងចាត់វិធានការតែក្រុមមួយពិសេសក្រុមដែលទទួលផ្សាយបន្តព័ត៌មានឯករាជ្យនោះ ពីនិតសូមកើតឡើងវិញទាំងអស់ហើយដាក់បង្ហាញជាសាធារណៈមកឲ្យមានតម្លាភាពជាមួយនឹងម្ចាស់ស្ថានីយ៍ទាំងអស់ដែលក្រសួងបានបាត់ហើយនៅស្ថានីយ៍ដែលមិនបានបាត់នឹងដាក់មកធ្វើមិនឲ្យមានតម្លាភាពទាំងអស់គ្នាមកវិធានការរបស់ក្រសួងព័ត៌មានចំពោះស្ថានីយ៍វិទ្យុផ្សាយបន្តព័ត៌មានអាស៊ីសេរីព័ត៌មានសម្លេងសហរដ្ឋអាមេរិកសម្លេងដើម្បីប្រជាធិបតេយ្យព្រមទាំងស្ថានីយ៍វិទ្យុដែលទទួលការចាក់ផ្សាយគោលនយោបា
ោកស្ដាយចំពោះវិធានការរបស់ក្រសួងព័ត៌មានពេលនេះលោកបន្តថាផលប៉ះពាល់ខ្លាំងគឺពលរដ្ឋនៅតាមជនបទដាច់ស្រយាលតែត្រូវការព័ត៌មានពិតនិងបញ្ចេញសម្លេងរបស់ខ្លួនតាមប្រព័ន្ធផ្សព្វផ្សាយលោកថាចំណាត់ការពេលនេះគឺបង្ហាញថាសិទ្ធិសេរីភាពបញ្ចេញមតិនិងសិទ្ធិសេរីភាពទទួលបានព័ត៌មានពិតគឺរឹតតែរួមតូចចង្អៀតឬបាត់បង់តែម្ដងអញ្ចឹងធម្មតាសេរីភាពនៃការស្ដាប់ទទួលបានព័ត៌មានគ្រប់យ៉ាងអំពីទាំងកដាស់កសែទាំងស្ដាប់ទំលេងទាំងអីក៏ដោយគឺក៏បីតែវារីសសាយដល់ជឿជាក់ដល់តំបន់ដាច់ស្រយាលដើម្បីឲ្យគាត់បានដឹងបានឬបានពិចារណាថាអ្វីឬក៏អាចជួយបានដើម្បីអភិវឌ្ឍប្រទេសជាតិយើងមួយហ្នឹងជាមួយគ្នានេះមន្ត្រីសម្រាប់សម្រួលសមាគមអាត់ហុកលោកនាងសវ័តយល់ថាប្រសិនបើក្រសួងព័ត៌មានយកហេតុផលនៃការរំលោភប្រកាសរបស់ខ្លួនដោយលោកសិទ្ធិធ្វើអាជីវកម្មដល់អ្នកដតីឬជួលម៉ោងផ្សាយដល់ស្ថាប័នដតីគឺមិនអាចឈានដល់ការបិទស្ថានីយ៍នោះបានទេពីព្រោះត្រូវការពិភាក្សាគ្នាព្រមទាំងធ្វើឡើងតាមជំហានជាមុនសិនដូចជាការចេញលិខិតព្រមានឬហៅទៅណែនាំនិងចុងក្រោយទើបឈានដល់ដំណាក់កាលបិទស្ថានីយ៍នោះជាផ្លូវការគឺមិនអាចចេញប្រកាសបិទភ្លាមៗបែបនេះបានទេខ្ញុំបាទសូមសុខប្រាថ្នាស៊ីសេរីពីខេត្តកំពង់ចាមលោកអ្នកនាងជាទីមេត្រីតើលោកអ្នកនាងបានចុះឈ្មោះបោះឆ្នោតឬនៅបាទនៅទេសូមអញ្ជើញទៅចុះឈ្មោះចាប់ពីថ្ងៃទី1ខែកញ្ញាដល់ថ្ងៃទី9ខែវិច្ឆិកាឆ្នាំ2017ឯកសារដែលលោកអ្នកនាងអាចយកទៅចុះឈ្មោះបោះឆ្នោតបានរួមមានអត្តសញ្ញាណប័ណ្ណសញ្ជាតិខ្មែរឬឯកសារបញ្ជាក់អត្តសញ្ញាណបម្រើឲ្យការចុះឈ្មោះបោះឆ្នោតសូមអរគុណបាទលោកអ្នកនាងជាទីមេត្រីជាបន្តទៅទីនេះខ្ញុំបាទឈ្មោះណារ៉េតសូមជូនព័ត៌មានបញ្ចប់ស្ថាប័នសិទ្ធិមនុស្សអង្គការសហប្រជាជាតិអង្គការឃ្លាំមើលសិទ្ធិមនុស្សអន្តរជាតិសមាជិកសភានិងប្រឹក្សាសហរដ្ឋអាមេរិកបានចេញសេចក្តីថ្លែងការណ៍ថ្កោលទោសលើចំណាត់ការរបស់រដ្ឋាភិបាលកម្ពុជាដែលរឹតត្បិតសិទ្ធិសេរីភាពសារព័ត៌មាននិងលទ្ធិប្រជាធិបតេយ្យនៅកម្ពុជាហើយអំពាវនាវឲ្យរដ្ឋាភិបាលលោកហ៊ុនសែនពិចារណាឡើងវិញចំពោះអ្វីដែលខ្លួនកំពុងតែធ្វើសមាជិកសភាអាមេរិក2រូបទៀតមួយរូបមកពីខាងគណៈបកប្រជាធិបតេយ្យគឺលោក Alan Levinson និងមួយរូបទៀតមកពីខាងគណៈបកសាធារណរដ្ឋគឺលោក Steve Chabot ក៏បានថ្កោលទោសទៅលើចំណាត់ការរបស់លោកហ៊ុនសែនដែលកំពុងរំលោភរដ្ឋធម្មនុញ្ញដែលធ្វើឲ្យប៉ះពាល់ដល់ដំណើរការបោះឆ្នោតជាតិខាងមុខសមាជិកសភាទាំងពីរបន្តថាជាង30ឆ្នាំកន្លងមកនេះរដ្ឋាភិបាលលោកហ៊ុនសែនបានបន្តបិទមាត់អ្នកហ៊ានតវ៉ាប្រឆាំងទាំងក្នុងនិងខាងក្រៅប្រទេសពួកគាត់អំពាវនាវឲ្យសហគមន៍អន្តរជាតិត្រូវតែតតាំងនឹងរដ្ឋាភិបាលលោកហ៊ុនសែនដែលប៉ុនប៉ងបំបិតសិទ្ធិសេរីភាពពលរដ្ឋកម្ពុជាដូច្នេះព្រោះពលរដ្ឋកម្ពុជាត្រូវតែមានសិទ្ធិទទួលបានការបោះឆ្នោតមួយប្រកបដោយភាពសេរីគ្មានការគំរាមកំហែងគ្មានការសម្លុតបំភ័យនិងបង្ក្រាបផ្នែកនយោបាយចំណែកឯអតីតរដ្ឋមន្ត្រីក្រសួងការបរទេសអាមេរិកនិងជាប្រធានក្រុមប្រឹក្សាភិបាលរបស់អង្គការ NDI អ្នកស្រី Madeleine Albright បានសរសេរលើគណនី Twitter របស់អ្នកស្រីនៅថ្ងៃម្សិលមិញនេះថាចំណាត់ការបណ្ដេញអង្គការ NDI គឺជាបញ្ហាគួរឲ្យខ្វល់ខ្វាយមួយព្រោះប្រជាធិបតេយ្យមិនមែនជាអ្វីដែលជាផែនការរៀបចំពីខាងក្រៅនោះទេអ្នកស្រីលើកឡើងថាប្រជាធិបតេយ្យគឺជាអ្វីដែលប្រជាពលរដ្ឋខ្មែរបានសម្រេចជ្រើសរើសដោយខ្លួនឯងប
បាទលោកអ្នកនាងជាទីមេត្រីកម្មវិធីផ្សាយរយៈពេលមួយម៉ោងនៃវិទ្យុអាស៊ីសេរីជាភាសាខ្មែរនៅពេលនេះចប់តែប៉ុណ្ណេះយើងខ្ញុំសូមជូនពរដល់លោកអ្នកនាងព្រមទាំងក្រុមគ្រួសារទាំងអស់ឲ្យជួបប្រកបតែនឹងសេចក្តីសុខចម្រើនរុងរឿងកំបីគ្លៀងគ្លាតឡើយខ្ញុំបាទជីតចំណានខ្ញុំបាទមួងណារ៉េតព្រមទាំងក្រុមការងារទាំងអស់នៃវិទ្យុអាស៊ីសេរីសូមអរគុណនិងសូមជម្រាបលាបាទសូមជម្រាបលា Thank you.